편집점을 다시 넣습니다. F1 잡학사전 그것을 알려주마. 오늘의 주제 F1의 피라미드가 되겠습니다. 이집트 그랑프리라든가 이런 것과 관계없습니다. 이 피라미드는 이렇게 위에 정점이 있고 아래로 쭉 벌어지는 이 체제, 사실 그 슈퍼 라이센스 등에 대한 이야기를 말씀을 드리는 거고요. 자, 이 F1의 피라미드에 대해서 조금 처음 보시는 분들까지 좀 관심 있을 만한 내용을 다뤄드리도록 하겠습니다. 우선 슈퍼 라이센스라는 것이 무엇이냐? 네, 쓰시는 표현법에 따라서 슈퍼 라이센스라고 쓰시더라도 전혀 이상하지 않습니다. 그냥 표기법 차이니까 네, 슈퍼맨이라고도 하고 슈퍼맨이라고도 하니까요. 뭐 그게 중요한 건 아니고, 슈퍼 라이센스라는 것은 F1 그랑프리에 출전하기 위한 라이센스입니다. 이번에 안드레아 키미 안토넬리를 위해서인지 규정이 바뀐 것 같다 하면서 사람들이 이상하다, 뭐 대충이냐, 콜라핀토는 포인트가 되는 게 맞냐, 뭐 얘기들이 있었기 때문에 하는 것과, 또 이제 도대체 이 주니어 커리어라는 거는 어떤 것인가, 그 다음에 이번 제 부산 팬파티에서 많이 나왔던 공적인 질문, 사적인 질문에서 다 많이 나왔던 내용이지만, 도대체 이 한국에서 모터스포츠를 한다는 것은 어느 정도 포지션에 있는 일인가, 그리고 셀럽들의 이 모터스포츠 참가라는 것은 왜 우리가 무시할 수준이 아닌 것인가, 뭐 이런 것과 다 관련이 된 얘기입니다. 이제 다시 돌아가서 슈퍼 라이센스는 F1 그랑프리에 출전할 수 있는 자격에 해당하는 면허입니다. 라이센스가 면허예요. 면허 중에 슈퍼 면허, 짱짱 대단한 면허가 되겠습니다. 네, 이런 거는 도대체 어디서 규정하는가가 궁금하실 텐데, F1 규정 대부분이 FIA가 주관하기 때문에, F1은 회사고 FIA는 기관이에요. 자, FIA라는 기관에서 다 정하게 됩니다. 국제 기구죠. 자, 슈퍼 라이센스 이제 영어로 쓰면 이렇게 됩니다. 그리고 이 슈퍼 라이센스를 규정하고 있는 규정은 자주 언급하는, 제 방송에 자주 나오죠. CSI, 코드 스포르티프 인테르나티오날. 자, 불어를 몰라가지고 CSI입니다. 영어로는 인터내셔널 스포팅 코드, 영어로 하면 ISC죠. 이 FIA의 거의 헌법 같은 거라고 보시면 됩니다. 그거의 어펜딕스, 부록이죠. 부록 L에 나옵니다. L. LMN 할 때 LMN, L에 나오고요. 라이센스라서 L을 딱히 한 건 아닌데 어떻게 하다 보니 그렇게 된 거고요. 이 L에 상세하게 규정이 되어 있습니다. 관심 있는 분들은 쭉 읽어보시면 되고요. 불어 잘하시는 분은 왼쪽 읽으시고, 영어 잘하시는 분은 오른쪽을 읽으시면 됩니다. 그 중에서 라이센스의 종류는 어떻게 되어 있느냐. 지금 여기 이게 FIA 라이센스의 이 덩어리 단위가 아니고요. 이 줄 단위로 라이센스 종류예요. 줄 단위로 어마어마하게 종류가 많습니다. 아이쿠야 하고 생각할 수 있죠. 이제 사실은 여기 보통 그레이드라고 얘기하는 이걸로 묶어서 얘기합니다. 이게 사실 구분이 돼 있어요. 구분이 돼 있는데 카테고리가 다시 한번 나뉘는데, 보통 그레이드를 등급으로 얘기합니다. 원래는 그레이드 플러스 카테고리로 해야 돼요. 이게 막 카테고리를 막 넘나들 수가 없어서요. 어쨌든 그레이드와 카테고리를 한꺼번에 따지는데, 그 중에서 여기 그 FIA F1 SL 이라고 나온 친구가 있죠. 뭔가 이름부터 길어요. 이름부터 긴 거 어쩔 수 없습니다. 너무 중요한 규정이기 때문에 이 두 번째 타입 오브 라이센스 그레이드에 나오는 거에 F1 SL 이라는 게 바로 보통 말하는 슈퍼 라이센스입니다. 정확히 말하면 FIA가 공인해주는 라이센스인데, F1 슈퍼 라이센스가 풀네임인 거예요. 그래서 F1 SL입니다. SL은 당연히 슈퍼 라이센스 약자고요. 그 밑에 아주 비스무꾸리한 놈이 한 놈이 더 있어요. FIA F1 SL 프리 프랙티스가 더 들어간 거예요. 그러면서 우리가 알 수 있죠. F1에 슈퍼 라이센스 없는 친구가 프랙티스 1에 나와요. 그래서 초록불을 켜고 달려요. 라고 말할 때, 아니, 슈퍼 라이센스가 있어야지 F1을 탄다면서요. 슈퍼 라이센스 없는 애가 나와서 탔다는 게 무슨 말이여 방구여 막 하실 수 있잖아요. 그게 사실은 요 위에 라이센스는 없는데 아래 라이센스는 있는 친구들이 나올 수 있는 겁니다. 이제 이해가 좀 되시죠? 그래서 이 라이센스 자체가
좀 많이 구분이 되어 있어서 완전히 다른 거다라고 보시면 되겠고요. 당연한 얘기지만 F1 슈퍼 라이센스가 획득하기가 가장 빡셉니다. 굉장히 힘듭니다. 그래서 이 부분 확대해서 보여드렸습니다. 이 어떻게 보면은 개별적인 아티클로 설명이 필요한 라이센스들이 몇 종류가 있어요. F1 프리 프랙티스 라이센스도 있지만 그 밑에 포뮬러 2, 그 다음에 LSR. 이거는 우리는 올해 음속의 1.3배에 도전하겠어요. 이런 거 합니다. 이것도 분명히 FIA가 주관하는 모터스포츠 분야예요. 랜드 스피드 레코드. 그 다음 트럭 레이싱. 그 다음 드래그스터. 드래그 하는 거죠. 요거는 잘 안 보시겠지만 굉장히 정말 도로에서 못 달릴 것 같이 생긴 차들로 레이스의 스타일을 잘 모르시는 분들은 패스트 앤 퓨리어스에서 애들이 불법적으로 하는 그것과 비슷한 걸 정규적으로 하는 거라고 보시면 됩니다. 예, 드래그스터. 이제 그런 것들이 있고요. 그 다음에 이제 몸에 조금 장애가 있으신 분들을 위한 레이스 라이센스에 대한 거 또 따로 있고요. 예, 그렇습니다. 슈퍼 라이센스를 따려면 도대체 무엇이 필요하냐? 요거는 이따 이거부터 좀 짚고 넘어가면 3년 동안 40포인트가 필요합니다. 포인트 시스템이 있는 라이센스는 흔치 않은데 슈퍼 라이센스가 그래요. 3년, 3시즌 동안 40포인트를 누적할 것이 기본입니다. 기본이라는 건 뭐냐? 예외가 있다는 거죠. 예외라면 추가 포인트가 사실 10포인트가 따로 책정이 될 수 있어요. 그 중에는 뭐 F1 프리 프랙티스 나와서 100km 이상 달리면 1포인트. 또 페널티 포인트 시스템이 있는 시즌에 페널티 하나도 안 받고 그 시즌을 마치면 2포인트. 이런 것들이 또 몇 개가 있어요. 그 다음에 이제 뭐 코로나 때문에 대회를 단축해서 운영을 했다. 뭐 이런 것 때 포인트 최대 딸 수 있는 포인트의 숫자가 적어지니까 최대 포인트를 좀 적게 적용한다든지 뭐 기타 등등 해가지고 예외 조건들이 많습니다. 항상 많아요. 예외 조건은 항상 많지만 기본적으로 3년 40포인트를 벌어야 된다. 40을 기억을 해두시면 돼요. 다시 돌아가서 보시면 맨 위에 그냥 챔피언만 따면 40포인트를 주는 챔피언십 시리즈는 2개밖에 없습니다. 포뮬러2와 인디카 밖에 없어요. 이것만 40을 주고 이것도 사실 똑같지가 않아요. F2는 1, 2, 3등을 40을 줍니다. 그러니까 F2에서 3등까지만 하면 3년이고 자시고 그냥 1년치로 바로 슈퍼 라이센스 따는 거예요. 그래서 F1 하고 싶으면 F2로 오세요 라고 유도를 하고 있는 거죠. F1 타실 분들 다 여기로 오세요 라고 하고 있는 거예요. 이거 1년에 3명 배출이에요. 그런데 바꿔서 말하면은 그 10점, 10점, 20점. 그러니까 6등, 6등, 5등. 이렇게 3년 해도 10, 10, 20에서 40이 나오죠. 그렇게 해도 되는 거예요. 요거는 그냥 1년에 40 하는 거 속편하지만. 그리고 이제 FIA, F3라든지 이런데 30포인트 가는 것들이 있는데, 요런 것들을 통해가지고, 이거는 그 모터스포츠의 등급을 따지는 건 절대 아닙니다. 오해하시는 분들 반드시 나오는데, 이걸 가지고 모터스포츠의 등급을 따진다기보단 F1과의 연관성을 따진다라고 보시는 게 적합합니다. F1과의 연관성. 그러니까 랠리 같은 경우에는 없거든요. 랠리와 F1의 연관성은 정말 찾기가 어렵기 때문에 내구 레이스, 뭐 스포츠카 레이싱, GT 레이싱은 웬만하면 있는데 랠리는 없어요. 그거는 너무 차이가 많아서 없는 겁니다. 그러니까 이건 등급에 대한 얘기가 아니라 연관성에 대한 얘기다. 요거를 또 이제 제가 보기 좋게 이렇게 정리를 했습니다. 40포인트 가는 게 2개 있다 그랬죠? FIA F2와 인디카가 있습니다. 자, 이런 걸 통해서 전에 김남호 박사님 얘기에서도 F1에 오려면 F1과 연관이 있는 어떤 급수가 있는 데에서 인정을 받아야 된다 그랬는데 연관이 많은 데가 급수도 높게 쳐져요. 연관이 없어도 급수가 높은 데도 있지만 연관이 많은 데는 일단 급수가 높다라고 보시면 됩니다. 그래서 이 포인트가 높은 데가 F1 아니더라도 일을 하다가 F1으로 이렇게 넘어갈 만한 무대라고 보시면 돼요. 드라이버도 사실 마찬가지기도 한데요. 자, 그럼 30포인트짜리는 뭐가 있냐? F3 이건 애기들이죠. 애기들. 그다음 포뮬러 2. 여기는 이제 젊은 친구들도 있고 F1 하다가 넘어가신 분들도 있어요. 포뮬러 2. 그 다음에 FIA 월드
엔듀어런스 챔피언십, 세계 내구 챔피언십. 이건 옛날로 치면은 월드 스포츠카 챔피언십입니다. 자, 스포츠카 챔피언십이다. 옛날에는 WSCC였죠. 근데 이제 이게 2010년대 다시 부활한 게 WEC입니다. 어쨌든 이 WEC에서 하이퍼카 부문입니다. 하이퍼카 부문. 네, 다른 급수는 나중에 또 나와요. 그래서 하이퍼카 클래스를 여기 30포인트를 쳐주고, 다음 25포인트에 여기서부터 이제 점점 모르는 것들이 등장을 하실 거예요. 슈퍼 포뮬러는 그나마 좀 아시죠? 일본의 최상위 포뮬러 챔피언십입니다. 요게 뭐냐면은 요 앞에 FR은 포뮬러 리저널입니다. 리전 아시죠? 리전 지역 지역 포뮬러라고 하는 거를 이게 몇 년 전에 FIA가 개편을 하면서 F1, F2, F3까지는 이름상 그 FIA가 주관하는 월드와이드 챔피언십의 큰 대회 하나씩만 그 이름을 쓰고, 그 F3 아래, 바로 아래에 있는 친구들을 포뮬러 리저널로 묶은 거예요. 그 중에 2는 유럽입니다. 유러피안. C는 챔피언십이죠. 그래서 FR, 머시기 C, 이게 엄청 많아요. 그런데 유럽 챔피언십이 아무래도 제일 급수가 높게 쳐주는 앤데 뒤에 A가 붙어요. 아, 요거는 A, B, C, D, A를 준 게 아니라 바이 알핀 해서 알핀이 운영을 합니다. 이 대회를 알핀이 운영해요. 그래서 프레카입니다. 포뮬러 리지어널 유러피언 챔피언십 바이 알핀. 아까 르노 엔진 얘기하면서 제가 왜 심각하게 얘기했는지 느낌이 싸게 오시죠? 그렇습니다. 알핀까지 파지면 정말 큰일 나는 겁니다. 어쨌든 옛날에는 그럼 뭐였을까요? 포뮬러 르노 2.0의 뭐 말하자면 후계자예요. 근데 포뮬러 2.0이 정말 여기저기 많이 쓰였는데 그중 이제 포뮬러 르노 2.0의 그 최상위 유러피언 챔피언십을 계승한 게 포뮬러 리지어널 유러피언 챔피언십 알핀이라고 보시면 됩니다. 그래서 제가 이따가도 얘기를 하겠지만 네, 여기 차들은 르노 엔진 씁니다. 네. 느낌이 싸하죠. 자, 이 얘기 다 듣다 보면 다시 돌아가서 그런 얘기 많이 들으셨을 거예요. 여기 보면 F3가 있어요. 왠지 F3에서 F2를 거쳐가지고 이 슈퍼 라이센스를 따고 F1에 가면 될 것 같아. 그러니까 역으로 내려가면 F2, F3 이렇게 가는데 키미 안토넬리가 이놈의 F3를 건너뛰고 F2로 왔다라는 얘기를 많이 들으셨을 거예요. 그러면 얘는 F3 안 뛰고 뭐 했냐? 요거 했습니다. 프레카. 자, 이제 조금, 네, 조합이 맞아지죠? 네, 프레카 했습니다. 다음 이제 20포인트짜리 뭐가 있냐? 여기서 갑자기, GT 쪽에서 제일 높게 쳐주는 게 무엇이냐? FIA 기준. 슈퍼 GT의 GT500입니다. 이걸 이렇게 높게 쳐줘요. 와우. 엄청나죠? 그 다음, IMSA GT 프로토타입. 요건 줄여서 보통 GTP라고 부릅니다. 근데 이게, 사실 FIA가 일을 제가 별로 안 좋아하는 타입인데 되게 잘 못해요. 빠른 반응이 잘 안 나서 그런데 이거 LMDH로 하는 IMSA GT 프로토타입 레이스를 말하는 겁니다. 근데 말만 이렇게 써놓으면 아까 그 하이퍼카하고 완전히 그냥 다른 것 같은데 사실은 연관이 좀 있는데 챔피언십 이쪽에 나가는 걸 말하는 거예요. 그러니까 LMDH가 프로토타입에 나가면 그 하이퍼카 대회에 나간 거면 그 챔피언십으로 쳐주는 거예요. WEC로. 그러니까 이건 차의 클래스를 말하는 게 아니라 챔피언십으로 말하는 겁니다. 자, 그렇게 보시면 되고요. 그러니까 바꿔서 말하면 아까 그 하이퍼카 클래스가 소위 말하는 LMH랑 LMDH가 다 들어갈 수 있고, 여기는 이제 미국 IMSA GT 프로토타입에 나가는 LMDH 차들로 하는 챔피언십의 요거는 딱 그걸로 국한이 되는 거다. 이렇게 보시면 됩니다. 네. 그래서 진짜 차는 같은데 점수가 다르게 나갈 수 있어요. 18포인트는 많죠. 그런데 공통점이 있어요. 죄다 포뮬러 리저널이다. 포뮬러 리저널 유럽 빼고 나머지 5개를 쳐주는 것들이 인도가 있다는 게 재밌지만 인도, 오세아니아, 일본, 아메리카, 중동이 있습니다. 인도가 있어요. 그 다음 15포인트에 뭐가 있냐. 이제 슬슬 못 들어본 애들이 많이 껴있으실 거예요. DTM은 그나마 좀 아실 텐데 이 DTM은 이미 그 규정에 어펜딕스 L에 내년도에 이 포인트가 대폭 삭감되게 돼 있어요. 이게 사실 미리 삭감됐어야 되는데
요즘 많이 달라졌죠. DTM이 달라졌기 때문에 포인트가 많이 삭감될 예정입니다. 그래서 15포인트로 아직은 돼 있고요. 2024 시즌까지는 15 갑니다. 그 다음 인터내셔널 슈퍼카 챔피언십. 이게 뭐냐, 호주에서 하는 옛날 V8 슈퍼카 그겁니다. 이름만 봐서는 무슨 월드 챔피언십 같지만 이제 저 호주의 슈퍼카 챔피언십을 말하는 겁니다. 그 다음 사람들이 보통 그냥 나스카 말하는 게 바로 나스카 컵. 뭔 얘기냐면 나스카는 이게 사실 약간 회사 형태의 기구 이름이에요. 기관 이름이에요. 회사 형태의 기관 이름입니다. 나스카가 협회죠, 협회. 그래서 나스카라는 이름을 단 굉장히 많은 챔피언십과 레이스가 있어요. 그 중에 최상위가 보통 사람들이 말하는 나스카인 거예요. 그러니까 이름을 정확히 따지고 가면 그냥 나스카 그러면 안 됩니다. 그러니까 F1 얘기를 해야 되는데 FIA라고 얘기하면 안 되잖아요. FIA, F1이 있지만. 자, 그런 것 같습니다. 이 나스카 컵. 그 다음에 인디라이트. 요거는 이제 RIGHT 아니라고 제가 LIGHT라고 이렇게 써놨습니다. 이것도 이름이 NXT로 바뀐 게 언젠데 2024 규정에도 아직 이렇게 돼 있습니다. 인디라이트. 다음 이제 유로 포뮬러 오픈은 그 옛날 스페니시 F3, 스페인 F3를 계승한 겁니다. 스페인 F3가 그나마 좀 명맥을 따로 유지를 하고 있는 친구고요. 지금은 이제 리지어널보다 아래로 가는데 옛날에 우리 임채원 선수가 했었죠. 유로 포뮬러 오픈. 그냥 슈퍼 포뮬러 라이츠는 일본의 슈퍼 포뮬러의 하위. 여기는 S가 붙어요. 요 라이트의 S 분들 라이츠인데 이거는 이름이 이겁니다. 슈퍼 포뮬러 라이츠. 그 밑에는 없냐? 있죠. F4가 있어요. 그런데 F4는 인터내셔널이나 월드가 없고요. 다 내셔널이에요. 그러니까 예를 들면 영국 F4, 이탈리아 F4 이 두 개가 제일 유명하죠. 이런 식으로 F4가 붙고요. 그래서 내셔널인 거는 그냥 알아서 다 그 일일이 써주지 않습니다. 그냥 내셔널에서 퉁치고요. 그다음 WEC의 LMP2는 어디 갔나요 하시는 분들이 계실 수 있는데 없어졌습니다. LMP2 없어요. 그래서 FIA, WEC, LMGT3만 있습니다. 그래서 그 중간에 LMP2가 없어져가지고 WEC에 아예 LMGT3하고 하이퍼카 이렇게 합니다. 그래서 이 LMGT3가 12포인트에 들어가 있습니다. 10포인트는 LMP2 자체는 WEC에서 빠졌지만 그 형식이 사라진 건 아니어서요. 아직 해요. 어디에서 하냐? 아시아 르망 시리즈. IMSA, 미국에서 하는 LMP2가 또 있고요. 오탑니다. ELMS입니다. ELMS. 어쩐지. 유러피안 르망 시리즈입니다. 유럽이 왜 없나 했다. 자, E를 써야 되는데 I를 쓴 거였고요. 망. 그 다음 F1 아카데미가 여기 있습니다. 급수 상당히 낮게 잡고 있죠. 네. 그 다음에 인디 프로 2000. 이거는 인디 NXT의 하위가 또 있습니다. 그 다음 이제 GB3. 이거는 영국에 GB3, GB4가 있는데 이름만 봐서는 GB3 하니까 꽤 높을 것 같은데 F4보다 아래입니다. 저기 포인트를 쳐주는 거에선. 나스카 내셔널은 이제 나스카 컵 아래쪽에 있는 대고요. 그 밑에 또 있어요. 요거는 그냥 뭉태기로 6포인트에 인터내셔널 GT3가 있고 슈퍼 GT에 GT300 나오고 요거는 전부 카트입니다. 옛날에는 이제 FIK 뭐 이런 거 있었지만 지금은 FIA가 다 하고요. 월드 카팅 챔피언십이 있고 네, 이제 KCC가 있고 그런데 이제 요걸 시니어 주니어 쪼개가지고 카트 챔피언십도 이렇게 줍니다. 요게 도대체 어떻게 작용을 하는 것이냐, 우리는 이 피라미드를 어떻게 이해해야 되고 F1 드라이버들은 어떻게 거쳐온 곳이냐를 이해하려면 실례를 찾아봐야 됩니다.